여기 등산로인데 지나가는 길목에서 똥을 싸시면 어떡해요? 급하시면 들어가서 싸셔야지. 아니 여기서 이렇게 싸시면 돼요, 안 돼요? 아니 그게 아니라 여기 가서 지나가는 골목에 내가 들어왔었었는데 더 이상 어떻게 들어가요? 무대하고 저기 반달 가슴곰도 아니고. 뭔 소리 하는 거야? 아니 산에 왔으면 추억을 남겨야지. 똥을 왜 남겨? 똥을 왜 남기냐고. 봐봐요. 이 나무가 지금 이거 앙상하잖아. 그러면 걸음 주면 이게 얼마나 많이 자라겠어, 안 자라겠어? 조선시대엔 다 그렇게 했어요, 옛날에. 이 나무도 그렇게 해서 자란 거야. 사람 진짜 이게. 말 같은 소리를 해야. 근데 이 사람 진짜 이게 진짜. 사장님, 잠깐만요.